นี่ประการที่สอง และพยายามสอนลูกสอนเต้าให้ขยันหมั่นเพียร สอนลูกสอนเต้าให้ตั้งอยู่ในศีลในธรรม บอกแล้วบอกอีก สอนแล้วสอนอีก อันนี้หน้าที่พ่อหน้าที่แม่เพิ่นทำ บ่ว่าผู้ใดเว้าย้ำอีกซะ เฮ็ดคักอีหลีกับลูกกับเต้าตัวนี้ บางเทื่อลูกก็บ่เข้าใจพ่อเข้าใจแม่ ก็ว่ารำคาญพ่อแม่เว้าดุ อันนี้ลูกบ่เข้าใจ เพราะฉะนั้นคันลูกเต้ากระจากมาใส่แต่ละเทื่อนี่ พ่อกับแม่น้ำตามันไหลลงในท้อง มันบ่แม่นออกทางนอก ย้านลูกเห็น พยายามอดพยายามกั้น คันลูกกระซากใส่นะ จะแม่นเว้าหลาย อยากไล่ เว้าแต่ความเก่า ลูกบางคนมันก็คักเติบอยู่ มันบ่ฮู้จักหัวอกของพ่อของแม่ ส่วนผู้อื่นนั่นดีบ่ดีเพิ่นก็บ่ว่าหยัง แต่ว่าลูกเจ้าของน่ะเพิ่นฮักเพิ่นแพง เพราะฉะนั้นเพิ่นยังเว้าแล้วย้ำแล้วย้ำอีก ย้ำแล้วย้ำอีก จั่งซี้นะ อยากให้คิด